หวัดดีจ้าพี่น้อง อันนี้ยายมาเบิ่งอีก มื้อวานยายเข้ามา ยายมาเบิ่ง ยายเห็นขึ้นอยู่น้อยๆ เบิ่ง มันใหญ่ไวเนาะจ้า เห็ดอัน เห็ดนางรมแหม มื้อวานยายเห็นดอกน้อยๆ หนึ่งเด้ เบิ่ง อันนี้เพิ่นสิเสียแล้วล่ะ ยายเห็นดอกน้อยๆ เบิ่ง มันใหญ่ไวแท้ ยายมาย่างเลาะเบิ่งป่า โอ้ยเนาะ จะแม่นเอายาก เพิ่นเป็นกอๆ เด้พี่น้อง เบิ่ง งามบ่จ้ะ หมกแซ่บ ก็สิเอาไปหมกเนาะ ต้มบีบน้ำออกแล้วก็หมก เบิ่ง พ่อใหญ่มาส่ง ได้ยินเสียงรถว่า พ่อใหญ่มาส่ง ยายบ่กล้าล่วงลงไปแหมพี่น้อง ยายย้าน เฮ็ดจั่งใดเนาะบาดนี้ ให้พ่อใหญ่ล่วงให้ ยายย้าน มันอยู่ในพวก เบิ่ง เบิ่ง เห็นบ่ ดอกน้อยๆ หนึ่ง สิเอาไปหมก ส่ำพอดีแซ่บส่ำเนี่ยพี่น้อง แซ่บเด้ส่ำเนี่ยหมก เบิ่ง แซ่บๆ โอ้ย ตกซะ หั่งหน่อยหั่งตกเนาะ พุ้นน่ะ ดอกน้อยๆ แหมพี่น้อง หลายๆ ยายเอาใส่อันนี้ก่อน มันตก วางใส่ขอนไว้พวก โงยไปทางพุ้น โอ้ยเนาะ พี่น้องเอ้ย ส่ำนี่ก็อิ่มเด้ยาย หมก ต้มแล้วก็บีบน้ำ ตอนนี้ หั่งเบิ่งข่าวก็เบิ่งข่าวคือกันพี่น้อง อันเห็บหมัดเห็บป่าเพิ่นก็ออกข่าวคือกันเด้ ก็เป็นตาย้านอยู่ ก็ระวังอยู่ เรื่องเห็ดก็ สำหรับยายเนาะ ยายบ่ว่าเห็ดหยัง ต้มน้ำถิ่มเบิด ต้มน้ำถิ่มแล้วจั่งค่อยเฮ็ดอยู่เฮ็ดกิน เพื่อความปลอดภัยเนาะพี่น้อง โอ้ย เทิงย้านเทิงล่วงเอา ส่ำนี้ก็โอเค เบิ่งพี่น้อง มื้อวานแม่เห็นน้อยๆ หนึ่ง ใหญ่ไวเห็ดอันเนี้ย ก็ย้อนเพิ่นเน่าเนาะ ก็ย้อนเพิ่นเน่า ก็ย้อนเพิ่นเน่า เบิ่ง มาบัดนี้เน่า ได้ยินเสียงรถพ่อใหญ่บ่ ไปแล้ว ป๊าด ยายก็บ่รู้แล้ว มาอีกรอบนี้ เบิ่ง เพราะว่ายายบอกพ่อใหญ่มาส่งว่าสิย่างเลาะเบิ่งป่า ปั่นจักรยานเล่นกับลูกมื้อวาน เบิ่งฮอยน้ำมันไหลอยู่นะ ทางน้ำไหลอยู่ เบิ่งพี่น้อง ดอกน้อยๆ อยู่ใต้ๆ ขอน กำลังขึ้นเด้นี่ อันนี้ยายมาเบิ่งรอบสองนะจ๊ะ จากมื้อวาน เห็นบ่ หลายอยู่เด้พี่น้อง เพิ่นเน่า ส่ำนี้เนาะจ้า หวัดดีจ้า บ๊ายบายจ้า โอ้ย เบิ่ง งามแท้